안녕하세요. 수만 보채입니다. 오늘은 의자 읽기 컨셉을 가지고 왔어요. 그럼 시작! 땡땡땡을 땡땡이 오늘도 역시 아빠는 나에게 술을 사오시라 했다. 난 거의 항상 술을 사와야 한다. 용돈이 없어서 돈을 훔쳐야 할 지경인데. 삼촌은 땡땡을 땡이 오늘은 아빠가 엄마한테 술병을 던졌다. 엄마가 많이 아파했다. 난 볼 수밖에 없었다. 난 편의점에서 어른으로 어떻게든 속여 술을 줬다. 가는 길에 누가 나에게 말을 걸었다. 바로 학교 선생님이었다. 난 들킬까봐 조마조마했다. 선생님이 내 멍 눈을 자고 눈을 보셨다. 그리고 선생님께서 말을 걸으셨다. 너 혹시 부모님이 학대하니? 난 어떻게 대답할지 몰랐다. 난 오직 술만 사오니까. 선생님이 한 번 더 물어보셨다. 난 네 라고 대답할 수밖에 없었다. 그 말에 선생님은 놀라실 수밖에 없었다. 선생님은 곧바로 경찰에 신고하셨다. 삼촌은 땡땡을 땡이 경찰에 신고한 걸 아빠가 알면 분명 화나실 것이다. 난 어쩔 수 없이 많이 안 좋은 결정을 하였다. 그냥 이 일을 어떤 일로 하고 싶다. 날 도와주는 건 고맙지만 난 싫다. 난 없어야 돼. 삼촌은 땡땡을 땡삼이 난 하면 절대 안 되는 것을 해버리고 말았다. 바로 그것. 난 없어야 돼.